ఇంట్లో ఉండుమంటే గుస్సా అయితావు, రేపు రోగం వచ్చిందంటే నీకు మొస్సారాదురా. కరోనా అంటే బిడ్డ కైతాలు కాదురా, అది సోకిందంటే నీ దగ్గరికెవరు రారురా. మందు లేదనుకోకు, కరోనా మందు లేదనుకోకు, మందిల తిరుగకు బిడ్డ, కరోనా మందే అదిరా. టానికి ఎందుకు రన్న, కరోనా టాబ్లెట్ ఎందుకు తమ్మి, ఇంట్లో పిల్లలతోనే గడుపు, రోగమే రాదురా. ఇంట్లో ఉండుమంటే గుస్సా అయితావు, రేపు రోగం వచ్చిందంటే నీకు మొస్సారాదురా. కరోనా అంటే బిడ్డ కైతాలు కాదురా, అది సోకిందంటే నీ దగ్గరికెవరు రారురా. ఇక మరచిపోరా, రెండు చేతులెత్తి దండం పెట్టుడే ఆరోగ్యంరా. బతికి బట్ట గట్టాలంటే సోదరా, బట్ట పేగుతోని ముక్కు మూతి మూసుకోరా. నువ్వు ఉండాలిరా మనిషికి మీటరు దూరం, చైనా వైరస్ దెబ్బకు పారిపోగుడు ఖాయం ఖాయం. ఇంట్లో ఉండుమంటే గుస్సా అయితావు, రేపు రోగం వచ్చిందంటే నీకు మొస్సారాదురా. కరోనా అంటే బిడ్డ కైతాలు కాదురా, అది సోకిందంటే నీ దగ్గరికెవరు రారురా. మందు లేదనుకోకు, కరోనా మందు లేదనుకోకు, మందిల తిరుగకు బిడ్డ, కరోనా మందే అదిరా. టానికి ఎందుకు రన్న, కరోనా టాబ్లెట్ ఎందుకు తమ్మి, ఇంట్లో పిల్లలతోనే గడుపు, రోగమే రాదురా.